행복이란 문복은 행복이란 여름날 물 한 잔입니다. 한 그루 나무의 그늘입니다. 행복이란 무엇을 가졌는가, 무엇을 이뤘는가, 그런 것이 아닙니다. 행복이란 어떻게 느꼈는가, 어떻게 보았는가, 그런 것입니다. 행복하고 싶다면, 불행하다고 느껴진다면, 장미꽃 아래서도 당당하게 피는 반지꽃을 보세요. 행복이란 상황이 아니라 자기 판단입니다. 나 당신하고 이렇게 살고 싶소. 문복은 나 말이야, 당신하고 이렇게 살고 싶소. 달이 뻗으면 내 엄지발가락이 당신 발바닥을 간지럽혀주는 작은 집이지만, 창문 열면 새소리가 들려오고 눈을 크게 뜨면 저 멀리서 안개 자욱한 호수가 보이는 곳에 아담한 집을 짓고 당신과 함께 살고 싶소. 이른 아침마다 그 호숫가 함께 걸으며 숲들만 알아들을 수 있을 정도의 소리로 당신 귀에 속삭이고 싶소. 지금도 당신은 참 예뻐 하고 말이야. 준비한 보온병 열어 당신 마음 빼닮은 커피를 따라 나눠 마시며 나는 고백할 거야. 사랑해 하고 말이야. 겨울 햇살이 창문을 지나 우리 침실을 비출 때 나는 그동안 아껴두었던, 아니 어색해 참아 못한 느끼한 표정을 눈가에 흘리며 시보다 그윽한 당신을 바라볼 거야. 첫눈보다 예쁜 당신,
어디 한 군데 잘난 곳 없는 나를 만나 밥 먹듯 외로움 느꼈고 눈송이 수보다 더 많은 나날들을 가슴 펴 심호흡 한번 시원스레 못하고 산 당신. 별들은 총총 달은 수정같이 뜨는 밤이면 몰래 사다 둔 요리책을 펼쳐놓고 스페인산 엑스트라 버진 오일로 만든 파스타를 맛깔나게 요리해 예쁜 접시에 담고 노만의 콩티는 아니더라도 동네 슈퍼에서 사온 백포도주를 따라놓고 낡은 전축 턴테이블에 LP판 돌려 샹송 모나코를 들으며 오래전 그 시절 느꼈던 분위기에 적고 싶소. 어느새 동화의 백색 나라 눈꽃이 만발하게 피는 겨울이 우리 곁에 찾아왔네. 앞으로 우리 부부가 저 예쁜 눈꽃을 볼 수 있는 날이 얼마나 더 남아있을까 하고 생각하다 울컥한 내 마음. 미안하오. 정말 미안하오. 아무리 궁리해도 다른 변명거리를 찾을 수 없어. 나 말이야. 당신에게 이런 고백을 해도 되나? 이 세상에서 가장 복받은 남자는 나라는 말. 당신을 만났기에 고맙소. 정말 고맙소. 빛나는 것은 숨어서도 아름답다. 문복은. 장미꽃은 예쁘다 해도 그 열매는 없고, 호박꽃은 덜 예뻐도 복스런 호박이 열리듯 빛나는 것은 숨어서도 아름답다. 사람을 판단할 때 우리는 외모만 보고 판단할 때가 있다. 사람의 관계 속에서는 외모보다 내면이 더 중요한 것. 그런데 안타까운 일은 그 내면을 아는 시점이 세월이 흘러 관계가 끊어진 후에야 알게 된다는 점이다. 천하에 둘도 없는 구두쇠 할머니가 있었다. 상대해선 안 될 사람, 배품이란 눈꽃만큼도 없는 사람, 몰인정에 차가운 사람. 이 말은 구두쇠 할머니에겐 늘 따라붙는 수식어다. 알뜰한 것을 넘어 찔러서 피 한 방울도 안 나올 것 같은 할머니. 할머니는 30평이 넘는 아파트에
혼자 사시고 구도시란 말을 듣는 이유가 있다. 한 달 전기료가 2만 원이 넘지 않았다. 그 추운 삼동에 한 달 가스 사용료도 2만 원이 넘지 않았고 수도료도 2천 원을 넘지 않았다. 아무리 아끼며 산다 해도 30평이 넘는 아파트 살림살이에 이런 결과가 어떻게 가능할까? 일반 사람은 불가능했겠지만 할머니에게는 좋게 가능한 일이다. 동지 섣달 그 추운 겨울에도 보일러는 돌아감을 허락치 않았고 에어컨은 보기 좋은 장식품이고 선풍기는 꽂아놓은 보리자루로 만들었다. 한 방울 물도 아끼려고 기본적 생리현상도 참다 한계에 도달했을 때 사용했고 설거지 수돗물 흐름은 쫙쫙도 아니고 졸졸도 아닌 심하게 말해 똑똑이었다. 우리는 라면 하나도 유통기한을 확인하고 끓여 먹는데 아끼는 데 달인인 할머니 냉장고 안에는 5년이 넘는 음식물도 가득하다. 버려야 한다고 먹으면 큰일 난다는 이웃지인들의 말에도 요지부동인 할머니의 고집. 오히려 멀쩡한 음식을 버리긴 왜 버려? 하시며 버럭 화내시는 할머니. 더욱 놀라운 사실은 며느리들이 명절 때나 그 밖의 일로 할머니 집에 방문해야 할 때에는 자신들이 먹을 음식을 싸들고 와야 했다는 것. 이유는 할머니 집에서 음식을 만들 때 나올 쓰레기 봉투값하며 씻을 때 물세값하며 조리할 때 나올 가스값하며 그런 것들이 할머니는 아깝기 때문이었다. 그래서 며느리들은 시댁에 방문할 때마다 자신이 먹을 음식을 자신의 집에서 만들어 싸들고 와야 했다. 그럼 할머니는 가난했을까? 가난했기에 할머니는 아껴야 했을까? 아니다. 할머니는 부자다. 살고 있는 아파트 시가는 6억이 넘고 각 은행에 지린 통장 잔액만도 무려 4억이 넘게 들어있는 큰 부자다. 자식들도 부자인가? 아니다. 자식들은 자가를 보유한 사람 하나 없고 심지어 월세로 살아가는 자식도 있다. 할머니는 부자, 자식들은 가난. 그러니 주변의 따가운 시선은 어쩌면 당연한 일. 할머니를 가리켜 이웃들은 못 인정한 사람, 상대 못할 사람, 돈밖에 모르는 지독한 구두쇠라는 비난의 말들을 쏟아낸다. 죽을 때 가지고 가려나? 자식들이 불쌍하지도 않은가? 조금이라도 도와주면 자식들의 삶이 훨씬 수월할 텐데. 욕은 안 했지만 욕에 가까운 말을 퍼대는 이웃들. 그런 말에도 개의치 않는 할머니. 모두가 곁을 떠나고 할머니가 홀로 사는 이유다. 그런 사람을 누가 좋아하겠는가? 다행히 한 곳은 있다. 돈이 많은 것을 아는 은행 직원들이다. 음식의 유통기한이 없는 할머니라더라도 할머니 인생의 유통기한이 없는가? 할머니도 어김없이 여기저기 아프다. 아프니 할머니는 외롭다. 그러나 찾아와 주는 이 한 사람도 없다. 사람 인심이 그런 것인가?
아무리 구두쇠로 살았다지만 아프고 외로울 때 들여다 보아주는 것이 이웃의 인정인 것을, 할머니의 건강이 깊어질수록 이웃들의 관심은 할머니의 건강이 아니라 저 많은 재산은 어찌 될 것인가였고, 평생 번듯한 옷단벌과 맛난 음식도 자제하며 구두쇠로 살더니만 재산이 많으면 뭘 하나 하는 것이었다. 그런 할머니는 어느 날부터 아니 보였다. 할머니가 살던 집 생활도구는 낯선 사람들 손에 어디론가 실려나가고 딴 사람이 이사와 살기 시작했다. 이렇게 되자 이웃들의 관심이 더 높아졌다. 아, 구두쇠 할머니는 어떻게 된 것인가? 그 재산의 행적은? 평생 구두쇠로 살더니 말년에 그 많은 재산을 놔두고 혹시 어떻게 눈을 감았을 것인가? 그러기에 사람은 적당히 아끼고 즐기며 살아야 하는 것. 모두가 이렇게 생각하고 있을 때 할머니의 주거래 은행에서 할머니에 대한 소문이 흘러나왔다. 10억이 넘는 전 재산을 모두 다 서울대에 기부하고 빈손으로 어느 모처 요양병원으로 갔다는 것. 덧붙여 들려오는 말, 전 재산을 기부하는 날 할머니는 기뻐 그렇게 우셨다는 말, 그리고 자신들에게 돌아올 수 있는 어머니 재산을 흔쾌히 포기한 자식들, 오히려 장한 어머니라고 몹시도 자랑스러워했다는 훈훈한 말. 이 소식을 접한 살던 곳은 조용했다. 아니, 숙연하다. 구두쇠, 자신의 이익을 위한 구두쇠는 아름답다 말할 수 없다. 하지만 쓰고 싶은 것 안 쓰고, 먹고 싶은 것 참고, 입고 싶은 것 안 입고 그렇게 모은 재산, 그렇게 모은 재산을 어려운 이웃을 위해 기부했다면 그 구두쇠는 아름답지 아니한가? 구두쇠로 사는 동안 할머니에게 알게 모르게 상처받은 사람도 있었을 것이고 섭섭함을 당한 이도 있었을 것이다. 할머니가 사시던 곳에는 밤같이 고요한 침묵이 흐른다. 그리고 한 방울 물감이 맑은 물에 떨어져 번져나가듯, 할머니 미안했어요. 할머니 죄송했어요. 할머니 많이 보고 싶어요. 할머니에 대한 그리운 마음들이 번져나갔고 파도의 너울처럼 이웃들이 가만히 울어버렸다. 구두쇠라도 좋은 일을 한다는 것, 그리고 조용히 사라진다는 것. 아하, 빛나는 것은 숨어서도 아름답다. (359) 문보근. 효도란 말뜻을 알았을 때 당신은 이곳에 계시지 않았습니다. 은혜를 은혜로 깨닫고 찾았을 때 당신은 이미 먼 길을 떠난 뒤였습니다.
받는 사랑만 알았던 나. 그런 내가 주는 사랑을 알았을 때 받을 당신은 내 곁에 아니 계셨습니다. 나쁜 당신, 불효자로 만든 당신, 진짜로 나쁜 당신입니다. 나이 들었어도 철없던 나, 그래서 제대로 된 효도 못한 나, 그런 나에게 효도 한번 받고 싶다고 말씀해 주셨으면 지금 이처럼 희한해졌지 않았을 텐데. 곱스런 눈웃음으로 나를 속인 나쁜 당신. 지금은 나도 그만한 자식을 더 합니다. 섭섭한 일들이 많았으리란 것을. 오 어머니, 오늘도 그날 밤처럼 보름달이 환하게 떴네요. 꽃 같은 나이에 후련 단신되어 졸지에 가장에 등불 켜신 어머니. 유리 같은 삼남매 품어안고 까마득한 삶의 눈물이 절로 흐르지만 눈길을 둘 데 없어 수없이 달만 쳐다보셨으리. 그날 밤도 어머니는 다듬이를 꺼내셨지요. 시집 오실 때 가마 안에 유일하게 동승한 다듬이돌. 그때는 몰랐습니다. 무엇 때문에 다듬이질을 자주 하시는지, 한번 시작하면 왜 그리도 오래 방망이질을 하시는지를. 지금 와 생각해보니 그 방망이질은 어머니의 서름을 쫓아내보내는 유일한 탈출구였던 것을 알았습니다. 똑딱 똑딱 똑똑똑 똑딱. 형청 달 밝은 밤이면 어머니의 다듬이질 소리는 유난히 커지고 밤새워 그치지 않았습니다. 하늘로 내려온 달빛 편으로 애달픈 마음을 하늘 어딘가로 보내고픈 어머니의 몸부림이었을까요? 그때는 몰랐습니다. 이제사 알았습니다. 그 다듬이질은 어머니의 눈물을 가리기 위한 탈춤이었다는 것을. 어머니의 그리움은 세월이 가도 채워지지 않는 박힌 화석인가요? 오늘은 유난히 밝은 달 속에 당신을 그려봅니다. 보고픈 나의 어머니 모습을. 어머니 몹시 그립습니다.
황혼 부부의 연가 문보근. 이 세상에서 가장 행복한 남자가 있다면 그 중에 한 남자가 나입니다. 이 세상에서 가장 행복한 여자가 있다면 그 중에 한 여자가 나입니다. 내가 당신을 영원한 배필로 맞이했던 까닭은 나를 사랑한다는 여자가 없었던 것은 아니었지만 내가 당신을 선택한 까닭은 그녀는 나의 외모만 사랑했지만 당신은 나의 가난까지도 사랑했기 때문입니다. 내가 당신을 영원한 나의 양부님으로 맞이했던 까닭은 나에게도 사랑을 고백한 남자가 없었던 것은 아니었지만 내가 당신을 선택한 까닭은 다른 남자는 나의 미소만 사랑했지만 당신은 나의 눈물까지도 사랑했기 때문입니다. 당신을 볼 때마다 내가 가슴 뭉클했던 까닭은 다른 사람은 나의 명예만 존중했지만 당신은 나의 허물까지도 보듬어 줬기 때문입니다. 당신을 볼 때마다 나의 눈에서 눈물이 나는 까닭은 다른 사람은 나의 홍합만을 보고 사랑했지만 당신은 나의 주름까지도 사랑했기 때문입니다. 같이 살아오면서 내가 가슴 펴고 지내온 까닭은 당신은 지지 않는 꽃으로 내 곁에서 늘 펴있기 때문입니다. 모든 사람들로 하여금 내가 부러움의 대상으로 살아온 까닭은 당신이 이 세상에서 가장 든든한 버팀목으로 나를 지켜줬기 때문입니다. 이 다음에 내가 죽고 당신도 천국에 왔을 때 가장 환하게 웃으며 당신을 기다리는 영혼이 있었다면 그건 바로 나입니다. 이 다음에 내가 죽고 당신이 천국에 가 있을 때
미친 듯이 당신을 찾아다니는 영혼이 있었다면 그건 바로 나입니다. 나의 신부여, 오래전 하얀 웨딩드레스를 입고 나를 향해 걸어오는 당신을 보는 그 설레임으로 지금까지 살아왔고, 그 설레임이 지금 황혼식 때까지 이어지는 남자가 있었다면 그건 바로 나입니다. 나의 신랑이여, 오래전 검정 턱시도 입고 멋지게 서 있는 당신을 향해 걸어가는 행복으로 지금까지 살아왔고, 그 행복이 지금 황혼식 때까지 이어지는 여자가 있었다면 그건 바로 나입니다. 우리 부부는 신께서 끼워준 한 쌍의 가락지입니다. 한 쌍의 가락지입니다. 어느 사형수의 해안의 눈물. 문보근. 같은 하늘 아래 피어나 어떤 꽃은 저택 정원에서 사랑받고, 어떤 꽃은 척박한 산속에서 외롭게 피었다가 쓸쓸히 진다. 이 세상엔 숙명이란 것은 있는 걸까? 없는 것 같다. 만약 있다면 사람들이 하늘이 주신 숙명대로 살아가야 한다면 나는 신 앞에서는 무죄리라. 나는 사형수다. 언제 현장의 이슬로 사라질 줄 모르는 그야말로 하루하루 삶이 죽는 연습하며 살아가야 하는 사형수다. 태어나면 사람들은 모두 죽는다. 어떤 생명은 태어나자마자 죽고, 어떤 이는 사고로 죽고, 어떤 이는 전쟁에서 총 맞아 죽고, 어떤 이는 늙어서 죽는다. 정도의 차이는 있지만 이 모든 죽음은 죽음의 공포 느낄 겨를 없이 순식간에 죽는다. 무엇보다도 이런 죽음은 최소한 손가락 받지 않고 만인들의 애도 속에 조용히 사라진다. 나는 어떠하랴? 사나 죽으나 따가운 눈초리와 차가운 외면 속에
저주를 받으며 나는 시끄럽게 사라질 것이다. 마땅하다. 나 같은 사람이 고통 없이 죽는다면 이 세상은 정의롭지 못하리라. 눈물이 난다. 나 같은 사람은 눈물도 흘려서는 안 되지만 눈물이 난다. 나를 잉태하고는 아버지와 어머니는 참지 못할 만큼 기뻤다고 하셨다. 내가 태어날 때 다른 어머니가 겪었던 상고를 우리 엄마도 느꼈을 것이다. 그래서 어머니는 나를 볼 때마다 아이쿠 내 새끼 하셨다. 아, 어머니. 사랑으로 태어나 남들처럼 효도하며 살고 싶었다. 부족하지만 한 여자의 인생을 책임지며 토끼 같은 자식을 낳고 평범하지만 예쁘게 살고 싶었다. 아침이면 아내의 고운 손으로 다려준 와이셔츠에 아내가 골라준 넥타이를 메고 출근해 직장에서는 일 잘하는 직원으로 인정받으며 살고 싶었다. 어느 날 나를 돌보는 목사님이 찾아와 내게 물었다. 지금 제일 하고 싶은 일이 있다면 그것이 뭐냐고 내게 물었다. 그때 나는 대답은 못했지만 있었다. 성경책을 가슴에 꼭 안고 자식의 한쪽 손은 내가, 다른 손은 아내가 잡고 전진한 아이의 모습을 보며 성전으로 가 찬송과 기도를 드리는 독실한 신자가 되고 싶다. 염치는 없지만 그러고 싶었다. 또 기회가 주어진다면 사는 동네 어귀마다 화단을 만들어 철철이 꽃모종하여 동네를 온통 꽃동산을 만들고 싶다. 욕심 같지만 그러고 싶다. 예전에는 사형 집행이 빈번하게 이루어진 것으로 안다. 지금은 집행이 중지된 지가 오래다. 중지된 것에 대하여 나는 잘한 결정이라고 생각한다. 중지된 것이지 폐지된 것은 아니다. 사형수는 역시 사형수다. 결정하면 집행은 언제든지 이루어진다. 요즘도 밤사이 악몽을 꾼 날이면 나는 아침이 두렵다. 오늘이 혹시 그날 소름이 돋는다. 죽음을 각오한 나에게도 살고자 하는 생명 본능이 작용하는가. 공짜로 먹여주는 아침밥이 목으로 넘어갈 때 목이 메인다. 사는 게 아니다. 지옥이다. 아, 이 지옥 같은 삶. 그래서 나 같은 죄인은 빨리 집행해서는 안 된다. 하루하루 더 고통 속에서 살게 하여 죄값을 모두 받아야 한다. 전당과 지옥이 있다는 말은 진작 들어 알고 있다. 지옥이 있다면 그 지옥은 두렵다. 지옥이 눈앞에서 검은 손을 흔들며 나를 향해 손짓을 하는 듯하다. 이 세상에서는 이리 죽으나 저리 죽으나 죽으면 끝이다. 하지만 내가 아는 지옥은 죽고 싶어도 죽을 수 없는 영생불이라 들었는데 그 괴로움을 어찌 감당하리요. 오 주님, 이 가련한 죄인을 용서하소서.
골고다 언덕의 두 강도의 모습을 전에 들어 알고 있습니다. 누가복음 23장 43절 내가 진실로 내게 이르노니 오늘 내가 너와 함께 낙원에 있으리라 하시니라. 오 주님, 강도에게 하신 이 한 말씀, 축복된 말씀을 나에게도 적용되게 도와주소서. 육신의 멸망은 달게 받겠습니다. 그러나 내 영혼은 구원하소서. 뜨거운 눈물 뿌려 지은 죄 회개하오니 주여 영혼만은 구원하소서. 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 나는 아내란 말을 얼마나 사랑했는가. 문복은 아내의 미소가 아름다울수록 나는 아프다. 저 미소가 나로 인해 사라진다면 나는 무엇라 변명할 수 있을까? 아내가 씩씩하게 걸을 때 나는 슬프다. 저 씩씩함이 나로 인해 약해진다면 나는 무슨 낯으로 바라볼 것인가? 자신의 옷을 사러 나갔다가 내 옷사들고와 내 몸에 걸쳐주고는 환하게 웃는 아내. 생일을 잊은 나에게 섭섭해할 수도 있지만 내가 미안해할까봐 오히려 바빠서 그랬겠지 하며 이해하는 아내. 나는 그런 아내를 얼마나 애틋하게 사랑하며 살았는가. 첫선을 볼 때 띄었던 그 설레임을 나는 얼마나 간직하며 살아왔는가. 친구 아내에게는 고생한다, 아름답다, 지적이다, 갖은 칭찬을 하면서도 정작 내 아내를 향해 그런 말을 해준 적이 있는가? 남의 아내가 몸살 깃다는 말만 들어도 몸조리 잘하라고 걱정의 전화를 해주면서도 정녕 내 아내에겐 그런 따뜻한 전화 한 통이라도 해본 적이 있는가? 아내라는 말. 아내란 말이 질곡이었으리. 아내이기 때문에 참아내야 하는 숙명. 아내는 인간이 신처럼 살아왔으리. 우리 부부가 앞으로 별을 보면 가슴 뛸 날이 얼마나 남아있을까? 모르는 사이가 만나 아는 체 하며 살다가 모르는 사이로 돌아가는 것이 부부의 인연인 것을. 우리는 앞으로
얼마나 아는 체하며 살아갈 날이 남아 있는 것일까? 앞을 보니 숨이 차도록 사랑해도 얼마 남지 않은 우리 부부 인연의 길. 아, 나는 아내란 말을 얼마나 사랑하며 살아왔는가? 아내는 여자보다 강했다. 강하기 위해 포기해야 할 일들이 참 많이 있었을 것이다. 내가 잘해줬기 때문이 아니라 그 포기함으로 생긴 내공으로 얻어진 저 미소, 저 씩씩함. 나는 두렵다. 아프다. 슬프다. 언제까지 유지할 수 있으려나? 행복한 낙엽처럼 문보근. 나뭇가지를 떠난다는 것은 낙엽에겐 끝이 아니다. 차운 바람에 뒹군다는 것도 낙엽은 슬픔만이 아니다. 자신을 잊게 한 가지에 움틀 새순을 위하여 한때 자신 곁에서 피워준 예쁜 꽃을 위하여 양분으로 조용히 사라진다는 것, 그것을 안다는 것. 그리고 나도 언젠가 낙엽처럼 사라지겠지만 끝이 아니라는 것. 낙엽처럼 후세에게 남겨줄 것이 작지만 남아있다면, 그것을 안다면 열심히 살았기에 행복한 낙엽처럼 나도 행복하겠노라.
풀의 손 문보근. 풀에도 손이 있을 줄 몰랐다. 가파른 언덕, 미끄러져 넘어졌을 때 잡고 위기를 모면했던 풀. 그 풀을 잡고서 나는 당신을 생각했다. 공경에 처해 있는 나에게 내밀어준 당신의 손. 그 손을 잡고 나는 일어날 수 있었다. 따뜻한 당신의 손이 풀에도 있을 줄 몰랐다. 자주 지나치면서도 소홀히 보았던 풀. 흔해 하잘것없다고 여겼던 풀. 나는 알았다. 돕는 일이란 많이 가졌다고 할 수 있는 것도 아니고, 위급할 때 도움되는 것은 큰 병원이 아니라 흔해 빠진 작은 바늘이란 것과 하잘것없는 풀의 손이란 것을. 인생의 추운 날은 문보근. 그대여, 인생의 겨울이 찾아와 춥다고 느낀 날은 한 그루 겨울나무를 보라. 삶의 자랑인 이파리 모두를 잃고도 의연하게 서 있는 겨울나무. 마지막 한 입, 그 한 입마저도 바람에게 내어준 아픔에도 조연함을 잃지 않는 겨울나무. 나무에게는 분명 겨울은 아픔이고 불행한 순간이었을 것이다. 그러나 불행한 일쯤에 자신의 행복을 송두리째 버리고 당당히 맞서 겨울을 이겨나가는 겨울나무. 헐벗고 헐벗은 채 칼바람과 눈보라에 맨몸을 내어주고, 그러함으로 보란듯이 새로운 봄이 되고야마는
겨울나무를 보라. 삶이란 시도 때도 없이 눈이 내리나니 달려넘는 명검이 어디 있으며 꽃의 아름다운 비결은 아름다움을 위하여 꽃잎을 스스로 갈라지는 아픔을 감내하는 것에 있나니 세찬 비바람이 뿌리를 깊이 뻗게 하고 차가운 흰 눈에 덮여 핀 동백꽃이 더 화려하게 보이더라. 청명한 하늘에도 가끔씩 먹구름은 끼고 넓고 깊은 바다에게도 쓰나미가 몰려와 순환을 주더라. 인생의 겨울이 찾아와 춥다고 아파하는 그대여. 추운 겨울이 있다면 어찌 따뜻한 봄이 없으랴. 바람 부는 날이면 바람을 막아주는 담벼락은 항상 있을 테이고 소낙비 쏟아지는 날에는 비를 막아줄 인생의 처마와 피 안의 우산은 반드시 있는 것. 오래된 일기장을 보라. 어떤 갈피에는 눈이 내리고 어떤 갈피에는 해가 뜨나니 오늘의 행복이 어제의 아픔을 쓰다마주고 어제의 불행이 오늘의 행복을 축하해 주더라. 겨울은 추위를 타지 않고 여름은 더위를 타지 않는 구름 뒤에도 별은 반짝이듯이 인생의 겨울이 찾아왔다고 아파하는 그대여. 불행을 만났을 때 자신의 불행을 사랑하며 슬픈 겨울을 이겨내는 한 그루 겨울나무를 보라. 오늘이 지나가면 새로운 내일이 반드시 찾아오리라. 천상으로 띄우는 편지. 문보근. 어머니, 어머니는 어찌 그리 야박하십니까? 꿈속에서라도 얼굴 한번 보여주시지 않고서요. 가신 그곳이 그리도 좋으신가요? 이 자식놈 보고 싶지도 않으신가요? 얼굴 한번 보여주시지 않네요. 어릴 적 내 모습은 가물가물하는데
당신에 대한 기억은 세월도 지울 수 없는가 봅니다. 당신 모습은 늘 내 안에서 생방송합니다. 하얀 찔레꽃 피는 요즘이면 하얀 저고리 치마에 흰 고무신 신고 사뿐 다가오시는 어머니 모습이 시리도록 눈앞에 아른거립니다. 얘야 생선은 어두일미란다 하시며 나한테는 몸통 먹여주시고 머리만 드시는 어머니. 가마솥에 보리쌀을 앉히시고 보리쌀 가운데 흰쌀을 보름달 띄우듯 밥지어 쌀밥만 주시던 당신. 어릴 적 어머니 날 효정에서 장한 어머니로 선정돼 부상으로 받은 고무신을 가슴에 안고 환하게 웃으시던 어머니. 애인이 생겼다는 나의 말에 남자는 기죽으면 안 되는겨 하시며 몸빼바지 속 뒤져 꼭이 탄 지폐 몇 장 손에 쥐어 주시던 어머니. 어머니, 한 가지 궁금한 것은 이 아들 장가 가는 기쁜 날 어머니는 왜 그리도 눈물 흘리셨나요? 그러나 알 것 같습니다. 아버지 생각이 나신 거겠지요. 일찍이 홀연단신된 지난 날들이 주마등처럼 스쳐 지나간 거겠지요. 어머니가 사시던 이 땅엔 봄이 왔습니다. 어머니가 봄나물 뜯으시던 언덕에도 어김없이 따뜻한 봄이 왔습니다. 그런데 내 마음은 왜 이리도 추운가요? 모두들 봄이 왔다고 좋아들 하는데 보이는 것은 어머니 얼굴로 보이고 만지는 것은 온통 어머니 손 같습니다. 어머니는 나쁜 바보. 나를 빚을 때 기억은 잘 잊어버리게 만드시지 않고서요. 그리움은 금세 있게 만들지 않고서요. 지금 나는 줄이 끊어진 연처럼 그 들녘에 서서 당신 이름을 불러봅니다. 부를수록 더 사무쳐 오는 이 그리움. 아, 어머니가 보고 싶습니다. 몹시 보고파서 당신 얼굴 그리다가 겨우 동그라미만 그려놓고 하늘을 바라봅니다. 차마 눈, 코, 입 다 그리지 못하고 나는 그만 웁니다. 어머니, 나의 어머니.
외로운 집시 되어 문보근. 어느 이름 없는 거리로 가 나는 외로운 집시 되어 살고 싶소. 사람 수보다 길고양이가 더 많이 사는 거리. 낮에는 검정 턱시도를 왕자같이 차려입고 쓸쓸한 거리를 향해 집시의 바이올린 노래 연주를 켜며 나는 살고 싶소. 밤이면 한 칸짜리 열차가 하루에 한 번 찾아오던 조그마한 역. 지금은 그마저도 폐역되어 찾는이 없어 불 꺼진 창처럼 정막이 흐르는 곳. 나는 그 역 안에 쪼그려 앉아 오지 않을 기차가 올 것같이 기다리는 외로운 집시가 되어 살고 싶소. 사랑은 언제나 아름다운 추억. 어느 낯선 거리에서 만난 집시보다 더 집시 같은 여인. 그 여인과 젖기스를 은근히 떠올리며 밤하늘을 욕심껏 끌어다 덮고 잠이 들면 더 없는 핑크색 무드의 밤이 아니겠소. 아침이면 길고양이 따라 세수를 하고 어제처럼 턱시도 입고 외로움이 휘감고 도는 거리를 향해 가장 슬픈 선율의 집시의 바이올린 노래 연주를 가장 외로운 집시 되어 또다시 켠다면 내 인생도 아름답지 않겠소.